今天睡到自然醒，今天睡到自然醒。伸个懒腰，伸个懒腰。拉开窗帘，拉开窗帘。推开窗户，推开窗户。深呼吸，深呼吸。收拾床铺，收拾床铺。准备刷牙，准备刷牙。正在洗脸，正在洗脸。给自己一个微笑，给自己一个微笑。喝一杯温水，喝一杯温水。煎鸡蛋，煎鸡蛋。做松饼，做松饼。烤几片面包，烤几片面包。加热牛奶，加热牛奶。拌沙拉，拌沙拉。做三明治，做三明治。沏一杯咖啡，沏一杯咖啡。吃早餐，吃早餐。化淡妆，化淡妆。喷香水，喷香水。浇花，浇花。喂小狗，喂小狗。学一会儿外语，学一会儿外语。听一会儿音乐，听一会儿音乐。读几页小说，读几页小说。写一篇日记，写一篇日记。发几条信息，发几条信息。练习瑜伽，练习瑜伽。Which phrase will you use tomorrow morning? Tell me in the comments. I read and reply to every single one. See you in the next video.